వరంగల్ జిల్లా వరదలు విపత్తుల నుండి ప్రాణాలను ఎలా కాపాడుకోవాలో అనే దానిపై వరంగల్ జిల్లా అధికారులు మాక్ డ్రిల్ నిర్వహించారు. నగరంలోని చిన్నేవడ్డపల్లి ప్రాంతంలో వరద ముంపులో గురైన కాలనీ వాసులను అప్రమత్తం చేస్తేనే వరద ప్రవాహంలో వివిధ శాఖల సిబ్బంది ఏ విధంగా శ్రమిస్తారు, వారి సేవలను మాక్ డ్రిల్ రూపంలో చూపించారు. మనం రెడీ ఉంటాము అన్న దిశలో నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ ఏజెన్సీ ద్వారా ఒక మాక్ డ్రిల్ నిర్వహించడం జరుగుతుంది. డిస్ట్రిక్ట్లో నోడల్ పాయింట్ ఇవాక్యుయేట్ చేస్తాము. ఇవాక్యుయేట్ చేసిన తర్వాత వాళ్ళని ఎక్కడికి షిఫ్ట్ చేస్తాము, ఒకవేళ వరద కనుక పెరిగితే ఎలాంటి మెజర్స్ తీసుకుంటాము, వరద ఆగిపోయిన తర్వాత ఎలాంటి మెజర్స్ తీసుకుంటాం అనేది ఎంటైర్ ఫ్లడ్ రిలీఫ్ దాంట్లో మనము ఒక మాక్ ఎక్సర్సైజ్ లాగా చేస్తున్నాము. సో ఇందులో ఉంది ఫ్లడ్ రిలీఫ్ క్యాంప్ కూడా నియర్ బై ఉంది. సో వీటన్నిటిని కోఆర్డినేట్ చేసుకుంటూ ఎఫెక్టివ్గా హ్యూమన్ లాస్, యానిమల్ లాస్ లేకుండా ఎట్లా యాక్షన్ చేసుకోవాలి అనేది మనము చెప్తున్నాం.